بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وأصحابه ومن والاه. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީން ރިޟްވާނުﷲި ޢަލައިހިމް މިސްކިތްކޮޅުން ފެނިވަޑާ ނުގެންފި ކަމުގަ ވާނަމަ، އެބޭފުޅުންނާ ބެހޭގޮތުން ސުވާލު ކުރައްވާ ހައްދަވާ، އެބޭފުޅުންގެ ޙާލު އަޙުވާލު އޮޅުން ފިލުއްވާ ހައްދަވާ. އެގޮތުން ޢުބާދަތު ބުން ޞާމިތު ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އެކަލޭގެފާނު ފެނިވަޑާ ނުގެން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޢުބާދަތު ބުން ޞާމިތު ރަޟިޔަﷲ ޢަންހު ފެނިވަޑާ ނުގެން، އެކަމާ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އުފެދިފައިވާ ސުވާލު އެކަލޭގެފާނު ކުރެއްވި ޞަޙާބީންނަށް ކޮބާތޯ ޢުބާދަތުގެފާނު؟ ޞަޙާބީން އެކަލޭގެފާނަށް ދެންނެވީ، އޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، އެކަލޭގެފާނު ކަމަކާ ބިރުފުޅު ގަނެގެން ގޭގަ މިހާރު އޮންނެވީއޭ. ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ވަންދެން އެކަލޭގެފާނު މިސްކިތްކޮޅަށް ވަޑާ ނުގެން ހުންނެވީއޭ. މިހާރު މަހެއްހާ ދުވަސް ވެއްޖެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ގެންނެވުމަށް، އެކަލޭގެފާނު ވަޑައިގެންނެވުމަށް އެންގެވި، އަމުރު ކުރެއްވި. އަމުރު ކުރެއްވީމާ، ޢުބާދަތު ބުން ޞާމިތު ރަޟިޔަﷲ ޢަންހު ވަޑައިގެންނެވި. ވަޑައިގެން ސުވާލު، އެކަލޭގެފާނާ ސުވާލު މި ކުރައްވަނީ ކިހިނެއްވީތޯއޭ މިސްކިތްކޮޅަށް ވަޑައި ނުގަންނަވަނީ؟ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ނުކިޔަމަންތެރި ވެވިދާނެތީ ބިރުފުޅު ގަންނަނީ. އެ އަމުރުފުޅަކީ ކޮބާތޯ؟ އެކަލޭގެފާނަށް ނުބައިކޮށް ފަހުމްވެވަޑައިގެންފައިވާ ކަމެއް. އެ އަމުރުފުޅަކީ، ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުގެ މައްޗަށް ތިޔަބައިމީހުންގެ އަޑު ނުއުފުލާށި. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުގެ މައްޗަށް ތިޔަބައިމީހުންގެ އަޑު ނުއުފުލާށޭ. މިހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވުމުން ޢުބާދާ ރަޟިޔަﷲ ޢަންހަކީ އަޑުފުޅު ބަރު ބޭފުޅެއް. ބަރު އަޑުފުޅެއްގެ އަޑުފުޅު ގަދަ ބޭފުޅަކަށް ވާތީ، އެކަލޭގެފާނު ވާހަކަފުޅު ދައްކަވާ ހިނދުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ އަޑުފުޅުގެ މައްޗަށް އަޑު ގަދަވެދާނެހެން ހީވާތީވެ، އެކަލޭގެފާނު އެކަމާ ބިރު ގަންނަ މިންވަރުން ބިރުފުޅު ގަނެގެން އެކަލޭގެފާނު ވަޑައިނުގެން ހުންނެވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެކަލޭގެފާނަށް އެ ނޫނޭގެ މާނަޔަކީ. އެކަލޭގެފާނު ކަމަކަށް އަމުރު ކުރެއްވުމުން، އެކަލޭގެފާނު ވަކި ގޮތެއް ކަނޑައެޅުއްވުމުން، ނުވަތަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅު ވަކި ގޮތެއް އައިސްފަ އޮތުމުން، އެއާ ޚިލާފުވުމޭ ޙަޤީޤަތުގެ މާނަޔަކީ. އެ އާޔަތް ބާވާލެއްވުނީ ދެ ޞަޙާބީއަކު، ބައެއް ރިވާޔަތްތަކު އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ކަމަށް އައިސްފަވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ކަމަކާ ދޭތެރޭގަ ޚިލާފުވެވަޑައިގެން، އެ ދެ ބޭފުޅުންގެ އަޑުފުޅު ގަދަވެގެން ދިޔައީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަލޭގެފާނުގެ އަޑުފުޅުގެ މައްޗަށް. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެކޭ، އެ ބަސްފުޅަކީ، لا ترفعوا أصواتكم فوق صوت النبي. އެހެންނަމަވެސް، މީހެއްގެ ޠަބީޢަތުގަ އެމީހެއްގެ އަޑު އެކަލޭގެފާނުގެ އަޑުފުޅަށްވުރެ ވަރުގަދަވުން ނުވަތަ ގަދަވުން އެއީ ނޫނޭ އޭގެ މާނަޔަކީ. އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވަނީ. ލޮބުވެތި އަޚުން، މީ އިންސާނުންގެ ޖީލެއް. މިކަހަލަ ކިތަންމެ ކިތަންމެ ހާދިސާއެއް އެބަހުރި. އޭގެ ތެރެއިން އެހެން ހާދިސާއެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ ޞަޙާބީންނާ އެކީގަ ނަމާދު ކުރެއްވުމަށްފަހުގަ، އެކަލޭގެފާނު ޞަޙާބީންނަށް ވިދާޅުވަނީ، اجلسوا، ތިޔަބައިމީހުން އިށީދެވަޑައިގަންނަވާށި. އެހެން ޙަދީޘް ކުރެއްވުމުން މިސްކިތްކޮޅުގެ ބޭރުގަ ހުރި މީހަކު ވެސް އެކަލޭގެފާނަށް އެ އަޑު އިވުމާ އެކީގަ އެކަލޭގެފާނު ހުންނެވި ތަނުގަ އިށީދެވަޑައިގެންނެވި. މާތް ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް ކިޔަމަންތެރިވުމުގެ ގޮތުން. ލޮބުވެތި އަޚުން، ކުރިން ވެސް ދެންނެވި ފަދައިން މި އިންސާނުންގެ ޖީލެއް. އެންމެ މަތިވެރި ތިން ގަރުނުގެ ތެރެއިން ގަރުނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގަރުނުގެ، އަދި އެއަށްފަހުގަ ޞަޙާބީންގެ ގަރުނު، އަދި އެއަށްފަހުގަ ތާބިޢީންގެ ގަރުނުގެ ބޭކަލުން އިސްލާމް ދީނަށާ، އެ ދީނުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ، އެ ދީނުގެ ކަންކަމަށް އަހައްމިއްޔަތުކަން ދެއްވާ، ޙުރުމަތްތެރިކަން ދެއްވި މިންވަރު މި ދެ ޙާދިސާއިން ވެސް އަޅުގަނޑުމެންނަށް އޮޅުން ފިލާފި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަޅުގަނޑުމެން ވިސްނާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މިއުޅެނީ މީ ފަހަރެއްގަ މީހަކު ބުނެފާނެ، ތީ ވަރަށް އާދައިގެ ކަންތައްތަކެއް ނޫން ހެއްޔޭ؟ އެބޭކަލުންނަށް އެ ކަންތައްތަކަށް ކޮންމެހެން ލާޒިމުވާ ކަންތައްތަކެއްގަ ނޫން ހެއްޔޭ؟ އެބޭކަލުން އެ ޢަމަލު ކުރައްވާފައި ވަނީ. އެހެން ނަމަވެސް، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ލޮބުވެތި އަޚުން، ދީނުގެ ވާޖިބާތްތަކާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަޅުގަނޑުމެން ކޮންމެހެން ހިފަހައްޓަން ޖެހޭ ކަންތައްތަކާ މިކަންކަމުގަ އެބޭކަލުންގެ ޙަޔާތުގެ ކަންތައްތައް ހުންނާނެ ގޮތް އަޅުގަނޑުމެން ތަޞައްވުރު ކޮށްލަންވީ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ ޙާލަކީ ކޮބާތޯ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލަންވީ. އަޅުގަނޑުމެންގެ ތެރެއިން ވަކި މީހެއް ނޫން، ކޮންމެ މީހަކުވެސް އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ ދޭތެރޭގަ، ނަފްސުތަކާ ދޭތެރޭގަ ސުވާލު ކޮށްލަންވީ. އަޅުގަނޑުމެންނަކީ ދީނީ ވާޖިބުތަކަށް ޙުރުމަތްތެރިކަން ހިތޭ ބައެއްތޯ؟ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާ މިދެންނެވި ޖީލްތަކުގެ ފަރާތްތަކާ މަތިވެރިވެގެންވާ އެ މި ތިން ގަރުނުގެ ބޭކަލުންނަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އަޅާ ކިޔަން އެބަ ޖެހޭ. ތެދެއްމެ އަޅުގަނޑުމެން މިތިބީ ވަރަށް ފަހު ޒަމާނެއްގަ އެބޭކަލުންނާ އަޅާ ބަލާއިރު. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކަންތައްތައް އަޅުގަނޑުމެންނަށްވެސް ހަމަ ރަނގަޅު ކުރުމުގެ ފުރުޞަތު އެބައޮތް. އަޅުގަނޑުމެންނަށްވެސް އެބޭކަލުން ހިންގެވި މަގުން ހިންގެވުމުގެ ފުރުޞަތު އެބައޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގައިވެސް ލައްވާފަ ވަނީ، ހަމަ އެބޭކަލުންގެ ހަށިގަނޑުގައިވެސް ލައްވާފަވާ ކަންތައްތައް. ވަކި އިތުރު ކަންތައްތަކެއް ނެތް. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ތަފާތަކީ އަޅުގަނޑުމެންގެ މާހައުލާ، އަޅުގަނޑުމެންގެ ވިސްނުމާ، އަޅުގަނޑުމެންގެ އީމާންކަމާ މި ހުރި ކަންތައްތައް. އެހެންވީމާ، އަޅުގަނޑުމެންނަކީ ދީނީ ވާޖިބުތަކަށް ޙުރުމަތްތެރިވާ ބައެއްތޯ؟ އަޅުގަނޑު ހަމަ ކޮންމެ ފަރުދަކުވެސް އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލަންވީ. ދެންމެ މިދެންނެވުނު ޙާދިސާތައް، އެ ޙާދިސާތަކަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވިސްނާލާފަ، އަޅުގަނޑުމެންގެ ޙަޔާތާ އެފަދަ ޙާދިސާތަކާ ހުރި ގުޅުމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމަކަށް އަމުރު ކުރައްވާފި ކަމުގަ ވާނަމަ، އެކަމަކަށް އަޅުގަނޑުމެންނަށް ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް ބޯލަބާ ކިޔަމަންތެރި ވެވެނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަޅުގަނޑުމެންނަށް އައިސްފަވާ ކަންތައްތައް، އެ ކަންތައްތައް ހިފުމަށް އަޅުގަނޑުމެންނަށް އަހައްމިއްޔަތުކަން ދެވެނީ ކިހާ މިންވަރަކަށްތޯ؟ އެކަންކަމާ ދޭތެރޭ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތަކާ ދޭތެރޭ ސުވާލު ކޮށްލަން އެބަޖެހޭ. ލޮބުވެތި އަޚުން، ދީނީ ވާޖިބުތަކަށް ޙުރުމަތްތެރި ނުކޮށް، އަޅުގަނޑުމެން މިއަދުގެ މުޖުތަމަޢުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު އުޅެމުން މިދާ ގޮތަށް އަޅުގަނޑުމެން އުޅެން ވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ދުލުން މި ބުނާ ބަސްތަކަކާ އަޅުގަނޑުމެންގެ ޢަމަލާ ދިމާނުވޭ. އަޅުގަނޑުމެން ނަމާދު އެބަ ކުރަން. ﷲގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ މި މިސްކިތުގަ ވެސް މިއަދު ވެސް މަޣްރިބު ނަމާދު އެކަށީގެންވާ އަދަދަކަށް މީހުން ކޮށްފަ މިވަނީ. ﷲގެ ރަޙްމަތުން އެއިލާހުގެ މިންނަތުން އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އެއިލާހަށް ޝުކުރުވެރިވާން ޖެހޭ ކަމެއް، ޖަމާޢަތުގަ އަޅުގަނޑުމެންނަށް ނަމާދު ކުރެވުނު ކަން. އެހެން ޖަމާޢަތުގަ އަޅުގަނޑުމެން ނަމާދުކޮށް، އަޅުގަނޑުމެން ކޮންމެ ރަކުޢަތެއްގަ އެބަ ކުރާ، އަޅުގަނޑުމެން މި ކުރާ ދުޢާއެއް، اهدنا الصراط المستقيم، އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާންތެ. ކޮބާތޯ އެ ސީދާވެގެންވާ ތެދުމަގަކީ؟ ސީދާވެގެންވާ ތެދުމަގަކީ އިސްލާމް ދީނުގެ ސާފު ސީދާ މަގު. މި ދުޢާ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ނަމާދެއްގަ ފަރުޟު ރަކުޢަތްތަކުން ބަލާފި ކަމުގަ ވާނަމަ 17 ރަކުޢަތް އަޅުގަނޑުމެން އެބަ ކުރަން ރެޔަކާ ދުވާލު. އަދި ސުންނަތްތަކަށް ބަރާބަރަށް ފަރުވާތެރިވާ ބޭފުޅެއް ކަމުގަ ވާނަމަ ކިހާ ގިނަ އަދަދަކަށް ކުރައްވާނެތޯ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ކިތައް ފަހަރުތޯ އަޅުގަނޑުމެން މި ދުޢާ މި ކުރަނީ، اهدنا الصراط المستقيم، އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާންދޭ. އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާންދޭ. އަދި އަޅުގަނޑުމެން އަމިއްލަޔަށް އަނެއްކާވެސް އެ މަގަކީ ކޮބާކަން ވެސް އަޅުގަނޑުމެން ބަޔާން މި ކުރަނީ ކީރިތި ޤުރުއާނުގެ އާޔަތު، صراط الذين أنعمت عليهم، އެބައެއްގެ މައްޗަށް އިބަ އިލާހު ނިޢުމަތް ދެއްވި މީހުންގެ މަގޭ. އެކަން ކީރިތި ޤުރުއާނުގެ އެހެން އާޔަތެއްގަ އެ ނިޢުމަތް ދެއްވި މީހުންގެ މަގަކީ ކޮބާކަން ބަޔާން ކުރައްވަނީ ނިސާ ސޫރަތުގެ އާޔަތެއްގަ، أولئك الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. އެއީ ޞިއްދީޤުންނާ، ޝަހީދުންނާ، ނަބިއްޔުންނާ، ޞާލިޙުންގެ މަގު ކަމުގަ. އެހެންވީމަ، އެބޭކަލުންގެ މަގަށް އަޅުގަނޑުމެން ތަބާވުމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑުމެން މި ދުޢާ ކިޔަމުން ދާ ހިނދުގަ މީ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ އުފައްދަން ޖެހޭ ސުވާލެކޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ނަމާދު ކުރޭ. އެހެންނަމަވެސް އޭނާ ދީނީ ވާޖިބުތަކުގެ ތެރެއިން އޭނާ އަދާކުރަން ޖެހޭ ފަރުޟު ޒަކާތެއް އޭނާ އަދާއެއް ނުކުރޭ. ނަމާދު ކުރޭ. އޭނާގެ އަނބިދަރީންނަށް ޚަރަދު ކުރުމަކީ އޭނާގެ މައްޗަށް ދީނީ ގޮތުން ވާޖިބުވެގެންވާ ކަމެއް. އެހެންނަމަވެސް އެކަމެއް އޭނައެއް ނުކުރޭ. މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަކީ، މައިންބަފައިންނަށް އަޅާލާ އޯގާތެރިވުމަކީ އޭނަގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. އެއީ ދީނީ ގޮތުން އޭނަގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. އެހެންނަމަވެސް އެކަމެއް އޭނަ ނުކުރޭ. އެހެންނަމަވެސް ބަރާބަރަށް އެބަ ނަމާދު ކުރޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، اهدنا الصراط المستقيم ކިޔާފަ އަޅުގަނޑުމެން މި ކުރާ ދުޢާއާ އަޅުގަނޑުމެންގެ ޢަމަލާ އެބަ ދިމާވޭތޯ؟ ދިމާނުވޭ، އެއްވެސް ޝައްކެއް ނެތް. އެހެންނަމަވެސް، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް މި ކަމަކީ. ކޮބާތޯ އަޅުގަނޑުމެން މި ދުޢާ ކިޔާ ހިނދުގަ، މި ދުޢާއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ދުޢާ ކުރަމުންދާ ހިނދުގަ، ކީއްވެތޯ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަޅުގަނޑުމެންނަށް ސީދާ ނުކުރެވިގެން މި އުޅެނީ؟ ހަމަ ޔަގީނުން ވެސް އެއީ އަޅުގަނޑުމެން ކުރާ ނަމާދުތަކުގެ މައްސަލައެއް އުޅޭކަން މި އެނގެނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، މީހަކު ނަމާދު ކުރާ ހިނދުގަ އޭނަ ނަމާދުކޮށް ނިމިގެންދާ، އޭނަ ދާ ހިނދު އޭނަ ނަމާދުގެ ދެބައިކޮށްފަ އެއްބައެއް ލިބޭނެ. އަނެއް މީހަކަށް ތިންބައިކޮށްފަ އެއްބައި، އަނެއް މީހަކަށް ހަތަރުބައިކޮށްފަ އެއްބައި. މިހެން ގޮސް އަށްބައިކޮށްފަ އެއްބަޔާ ހަމަޔަށް ވެސް ލިބޭ މީހުން އެބަ ތިއްބޭ. ނަމާދު އޭނަ ކުރޭ. ހަމަ ފުރަތަމަ ސަފުގަ އިމާމާގެ ފަހަތުގަ އޭނަ މިހިރީ ހަމަ ނަމާދު ކުރަން އިމާމާ އެކީގަ. އިމާމާ އައްލާހު އަކްބަރު ކީމަ އައްލާހު އަކްބަރު ކިޔާ. ތަކުބީރު ކިޔާ. އިމާމާ ސަލާން ދިނީމަ ސަލާން ދިނީ. އެހެންނަމަވެސް، އޭނަ އެކުރި ނަމާދުން އޭނަ ކީއްވެގެން ހޭ؟ އޭނަ ދީނީ ވާޖިބުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ މީހަކަށް ނެހެދީ. އޭނަ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން ދުރުވެފައިވާ މީހަކަށް އެ ނަމާދުތައް ނެހެދީ ކީއްވެގެންތޯ؟ މިއާ ގުޅިގެން އަޅުގަނޑު ހިތަށް އެރި ހަމަ ވާހަކައެއް ދަންނަވާލާނަން. މި އަޅުގަނޑުމެންގެ ތެރެއިން މިފަދަ ވާހަކަތައް ވެސް އަޑުއިވޭތީ. މިކަހަލަ އަޅުގަނޑުމެންގެ އަގީދާއިން ކަސިޔާރު ކޮށްލާ، އަޅުގަނޑުމެން އަގީދާއިން ދުރުކޮށްލުމަށް މަސައްކަތް ކުރާ މީހުން އަބަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅޭނެ. އިންސާނުންގެ ތެރޭގަ. އެގޮތުން އަޅުގަނޑަށް ރަޙްމަތްތެރިއެއް ކިޔާދިން ވާހަކައެއް، މަސްޖިދު ނަބަވީން ޝިޔައިންގެ މީހަކާ ބައްދަލުވަނީ. ޝިޔައިންގެ މީހަކާ ބައްދަލުވުމަށްފަހުގަ އޭނާ ބުންޏޭ، ކީރިތި ޤުރުއާނުން ތިމަންނަ ދައްކަފާނަމޭ ނަމާދު އެންމެންގެ މައްޗަށް ވާޖިބު ނޫންކަން. ސުބްޙާނަﷲ. ކީރިތި ޤުރުއާނުން ތިމަންނަ ދައްކާފާނަމޭ ނަމާދު އެންމެންގެ މައްޗަށް ވާޖިބު ނޫންކަން. މީ ހަގީގަތުގަ އެ މީހަކު ބޭނުންވާ ގޮތަކަށް ތަފްސީރު ކޮށްގެން އެ މީހަކަށް އެގޮތަށް ކަންކަން ކުރެވިދާނެ. އޭނަ މި ނަގަނީ މި ދެ އަޅުގަނޑުމެން އާއްމުކޮށް ޚުތުބާތަކު އަޑު މިއިވޭ، އަޅުގަނޑުމެން މިއިވޭ އާޔަތް، إن الصلاة تنهى عن الفحشاء والمنكر. ހަމަކަށަވަރުން ނަމާދަކީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް ދުރުކޮށްދޭ ކަމެކޭ. ތިމަންނަޔަކީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް ކުރާ މީހެއް ނޫނޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ތިމަންނަގެ މައްޗަށް ނަމާދު ވާޖިބެއް ނުވާނެ ނޫން ހެއްޔޭ؟ ސުބްޙާނަﷲ. އެހެންވެ ދީނުގެ އެންމެ ބޮޑު ވާޖިބަކީ ދީނުގެ އަގީދާ އަޅުގަނޑުމެން ޙުރުމަތްތެރިކޮށް ބޭއްވުން. އަޅުގަނޑުމެން ހިތުގަ އެކަން ކަށަވަރުކޮށް ބޭއްވުން. އެހެންވެ މިދެންނެވި އަގީދާޔަށް ކުޅެލުމަށްޓަކާ، އަގީދާ ފުޑުފުޑުކޮށްލުމަށްޓަކާ މަސައްކަތް ކުރާ މީހުން އުޅޭނެ. މިދެންނެވި ފަދައިން އެފަދަ މީހާ އޭނަ ބޭނުން ގޮތަކަށް ތަފްސީރު މި ކުރަނީ. إن الصلاة تنهى عن الفحشاء والمنكر މާނަޔަކީ އެއްވެސް ހާލެއްގަ އެ ހަމައެކަނި ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން ދުރު ނުވެވޭ މީހާ އެކަންޏެއް ނޫން ނަމާދު ކުރަން ވާނީކީ. އަދި ކޮބާތޯ އޭގެ މާނަޔަކީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތައް ދުރުކުރުމަށް އެހީވެދޭނެ ނަމާދު އޭނަ ބަރާބަރަށް ކުރާ ކަމުގަ ވާނަމަ. إن الحسنات يذهبن السيئات. ހެޔޮ ކަންތައްތައް ނުބައި ކަންތައްތަކުން ފޮހެލަދޭ. އެހެންވީމަ އޭނަ ނަމާދު ކުރުމުގެ ސަބަބުން އޭނަ ކުރެވިފަހުރި ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އަދި އެ ފާފަތަކުން އޭނަ ދުރުކުރުމަށް އެހީތެރިވާ ކަމެއްގެ ގޮތުގަ ނަމާދު ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ވިސްނަން ޖެހޭނީ ދީނީ ވާޖިބުތަކަށް އަޅުގަނޑުމެން ޙުރުމަތްތެރިކޮށް ހިތުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ އަގީދާ ރައްކާތެރިކުރުން. އަޅުގަނޑުމެންގެ އަގީދާއަކީ އަޅުގަނޑުމެންގެ ޝަރަފް. ޤިޔާމަތްދުވަހު މީސްތަކުން ދެބަޔަކަށް ބެހިގެން ދާ ހިނދުގަ، فريق في الجنة وفريق في السعير، ނަރަކާގެ އެއްބަޔަކު، ސުވަރުގޭގެ އަނެއްބަޔަކު. އެހެން ބެހިގެން ދާ ހިނދުގަ، ހަގީގަތުގަ އެ ބެހޭ ބެހުމުގެ އަސްލަކީ އަޤީދާ. ﷲ އަށް އީމާންވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ގަބޫލުކޮށް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ބަރާބަރަށް ހިފަހައްޓައިގެން ހުރެ މި ދުނިޔެއާ ވަކިވެގެން ދާ މީހެއްކަމުގަ ވުން. އެހެންވީމަ، ދީނީ ވާޖިބުތަކަށް އަޅުގަނޑުމެން ޙުރުމަތްތެރިކޮށް ހިތުމުގެ ގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމަކީ، އަޅުގަނޑުމެންގެ އަޤީދާގަ އަޅުގަނޑުމެން ބާރަށް ހިފެހެއްޓުން. އަޅުގަނޑުމެންގެ އަޤީދާއަކީ އެއީ ﷲ ގެ އެއްކައުވަންތަކަމާ ފުރިހަމައިން އަޅުގަނޑުމެން ގަބޫލު ކުރުމާ އެކީގަ، އަޅުގަނޑުމެން ދީނުގެ ދެން އަދާކުރަން ޖެހޭ އެންމެހާ މުހިއްމު ކަންތައްތައް ވެސް އޭގެ ފުރިހަމަޔަށް ޢަމަލު ކުރުމާ އެކު އަޅުގަނޑުމެން ދީނުގެ މަތީގަ ސާބިތުވާ މަސައްކަތް ކުރުން. ލޮބުވެތި އަޚުން، ދީނީ ވާޖިބުތަކަކަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ ކުރިންވެސް އިޝާރާތް ކުރި ފަދައިން، އަޅުގަނޑުމެންގެ ތެރެއިން މީހުން ނަމާދުކޮށް، އެހެންނަމަވެސް އޭނާގެ މުދަލުން ޒަކާތް ދެއްކުން އެބަ ދުރުވެގެންދޭ. ކީއްވެގެންތޯ މިހެން ވެގެން މިދަނީ؟ ބައެއް އަޅުކަންތައްތައް އޭނަ އެބަ ކުރޭ ވަރަށް ފަރުވާތެރިކަމާއެކީ، ދަމު ނަމާދުވެސް ކުރޭ. އެހެންނަމަވެސް، ދީނުގަ އަންގަވާފައިވާ ރީތި އުސޫލާ އެއްގޮތަށް މީހުންނަކާ މުއާމަލާތެއް ނުކުރެވޭ. މީހަކާ ދެބަސް ވެއްޖެ ކަމުގަ ވާނަމަ އަނގައިން ހަޑިހުތުރު ބަސް ބޭނުންކުރާ މީހެއް ގޮތުގަ އޭނަ ވެގެން މިދަނީ. ވާޖިބު ކުރައްވާފައިވާ ކަމެއް އޭނާގެ ދޫ ހެޔޮގޮތުގަ ބޭނުން ކުރުން. އެހެންނަމަވެސް، ދަމު ނަމާދުވެސް ކުރޭ، ހޯމަ ބުރާސްފަތީގެ ރޯދަވެސް ހިފާ. ނަމަވެސް އޭނަގެ މީހަކާ ދެބަސް ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ދުލަށް އޭނަޔަކަށް ކޮންޓްރޯލެއް ނޯވޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މައްސަލަތަކެއް މީ. އޭނަޔަކީ ސުންނަތް އަޅުކަންތައްތައް، ފަރުޟު އަޅުކަންތައްތަކަށް އިތުރަށް ސުންނަތް އަޅުކަންތައްތައް ކުރާ މީހެއް ކަމުގަ ވާނަމަ، އޭނާގެ އަޅުކަންތައްތަކަކީ އޭނާ ހަމަމަގުގަ ކޮންޓްރޯލް ކުރާ އެއްޗެއް ގޮތުގަ ވާންޖެހޭނެ. އެހެން އަޅުގަނޑުމެންގެ އެއްޗެއް އެބަ މަދުވޭ. އެ މަދުވާ ކަމަކީ ކޮބާތޯ؟ އެކަންކަން ކުރާއިރުގެ އިޚްލާޞްތެރިކަން، ތެދުވެރިކަން. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ އޭގެ ދެ ކަމަށް ބަލާލާފަ، ދެތިން ނުކުތާއެއް ބަލާލާފަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަދި ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ދީނީ ވާޖިބުތަކަށް އަޅުގަނޑުމެން ޙުރުމަތްތެރިކޮށް ހިތަން އަޅުގަނޑުމެން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެންމެންނަކީ ހަމަ ޔަގީނުން ވެސް އެކަން ކުރަން ބޭނުންވާނެ މީހުން. އަޅުގަނޑުމެން ދުނިޔެއާ ދޭތެރޭގަ ވިސްނަންވީ ދުނިޔެއަކީ މީ ދާއިމީ ތަނެއް ނޫން ކަމަށް. އަބަދުވެސް އަޅުގަނޑުމެންގެ ހިތުގަ އެ ވިސްނުން ބާއްވަންވީ. ތެދެއް އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަގީގަތެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ އެކަމެއް ނޯވޭ. މި ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗަކީ ފަނާވެގެން ދާނެ އެއްޗެއްކަން އަޅުގަނޑުމެންގެ ހިތުގަ ސިކުނޑީގަ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ އަބަދުވެސް އެކަން ބާއްވާފި ކަމުގަ ވާނަމަ، މާއްދިއްޔަތާ ދޭތެރޭގަ އަޅުގަނޑުމެން އެ ގެންގުޅޭ ވިސްނުން ކުޑަވެގެން ދާނެ. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ހެނދުނު ހޭލާ، އަޅުގަނޑުމެން ހެނދުނުގެ ދުޢާ ކުރަމުން ދާ ހިނދުގަ، ހެނދުނުގެ ޒިކުރު ކުރަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންނަށް މި އިޙްސާސްތައް ގެންނަން ޖެހޭ. اللهم بك أصبحنا وبك أمسينا. މިގޮތަށް ދުޢާ ކުރާ ހިނދުގަ އަޅުގަނޑުމެން ހިތަށް އަރުވަން ޖެހޭ، ﷲ މިއަޅާ މި ހެނދުނަށް ނުލެއްވި ނަމަ، މިއަޅާ ވާނީ މަރުވެފަވާ މީހުންގެ ތެރެއިން. އެހެންވީމަ ދުނިޔެއަކީ ފަނާވެދަނިވި ތަނެއްގެ ގޮތުގަ ހަމަ ކޮންމެ ވަގުތެއްގަވެސް އޭނާ ގޮވާލަފާނެ ކަމުގެ ވިސްނުމުގަ ހުންނަ މީހާ، އޭނާ ދުނިޔޭގެ މާއްދިއްޔަތަށް އޭނާ ހެއްލިގެނެއް ނުދާނެ. އެހެންވީމަ އޭނާއަކީ ނަމާދު އަޅާފަ، އޭނާގެ މަސައްކަތުގަ އަވަދިނެތި އުޅޭ މީހެއްކަމުގަ އޭނާ ނުވާނެ. އޭނާއަކީ ނަމާދު އަޅާފަ، އޭނާގެ އަނބިދަރީންނަށް އެކީގަ އުޅޭ މީހެއް ގޮތުގަ އޭނާ ނުވާނެ. އޭނައަކީ ނަމާދު އަޅާފަ ދެންވެސް ރަޙުމަތްތެރިންނާ އެކީގަ އުޅޭ މީހެއް ގޮތުގަ އޭނާ ނުވާނެ. ނަމާދު ވަގުތު ފާއިތުކޮށްފަ އެފަދަ ކަންތައްތައް ކުރާ މީހެއް ގޮތުގަ އޭނާ ނުވާނެ. އޭނާގެ ވިސްނުމަކީ އެއީ ދުނިޔެއަކީ މީ އަބަދު ތިމާ ވަގުތު ހޭދަކުރަން އޮތް ތަނެއް ނޫންކަމުގެ ވިސްނުން ގެންގުޅެފި ކަމުގަ ވާނަމަ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "أكثروا من ذكر هاذم اللذات." ތިޔަބައިމީހުން ގިނަ ގިނައިން ހަނދާން ކުރާށޭ، ގިނަ ގިނައިން ހަނދާން ކުރާށޭ، އުފާތައް ފުޑުފުޑު ކޮށްލާނޭ މަރުގެ މަތިން. އެކަން އަޅުގަނޑުމެން ހަނދާން ކޮށްފި ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ ދީނީ ވާޖިބުތަކު ހިފަހައްޓަން. އެހެން ނޫން ކަމުގަ ވާނަމަ ހަމަ އަޅުގަނޑުމެންގެ އެއްވެސް އިންސާނަކީ ހިތް ފުރޭނެ މީހެއް ނޫން. ކިތަންމެ ބައިވަރު ލާރި ލިބުނު ކަމުގަ ވީނަމަވެސް، ވިޔަފާރިވެރިއެއް ކަމުގަ ވާނަމަ އޭނަޔަށް ފުރަތަމަ 1 ލައްކަ ރުފިޔާ ދުވާލެއްގެ މައްޗަށް ލިބޭ މީހާ، އޭނާ ދެން ބޭނުމެއް ނުވާނެ، އޭނަ 1 ލައްކަ ރުފިޔާއަކީ މަދު އެއްޗަކަށް ވާނެ. ދެން އޭނާ ބޭނުންވާނީ 2 ލައްކަ ރުފިޔާ އޭނާގެ ފައިދާއަށް. އެހެންވީމަ، އެއްކަލަ ދުނިޔެއަކީ ދާއިމަށް އޭނަ މިތަނުގަ އުޅެންޖެހޭ ތަނެއް ގޮތުގެ ވިސްނުން އޭނަގެ ސިކުނޑީގަ ހުންނަ ކަމުގަ ވާނަމަ، ނުވަތަ އޭނައަކީ މަރުވެދާނެ މީހެއް ގޮތުގަ، ފަނާވެގެން ދާނެ މީހެއް ގޮތުގަ އޭނަގެ ވިސްނުން އަބަދު އަބަދު ގެންނަ ކަމުގަ ވާނަމަ، އޭނަ ހިތަށް އަރާނެ ތިމަންނަޔަށް މިވަރުން ފުދޭ. ނުވަތަ ތިމަންނަ ދުނިޔެވީ ކަންތައްތަކުގަ މި ވަގުތު ހޭދަ ކުރާ ވަރަށް ތިމަންނަގެ އަޅުކަންތައްތަކަށް ތިމަންނަ ވަގުތު ދޭންޖެހޭ. އެހެންނަމަވެސް އަޅުކަންތައްތަކަށް ވަގުތު ނުދީ، ދުނިޔެވީ ކަންތައްތަކުގަ އޭނާ އުޅެން ޖެހުމުގެ ސަބަބުން ލޮބުވެތި އަޚުން އޭނާޔަށް ގިނަ ފަހަރަށް ދީނުގެ ވާޖިބުތަކާ، ދީނުގަ އަންގަވާފަވާ ކަންތައްތަކުން އޭނާ ކަސިޔާރުވެގެން އެއްކިބާވެގެން ދާތަން ފެންނަނީ. ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް ދޫކޮށްލަނީ. ފުރަތަމަ ދޫކޮށްލާނީ ސުންނަތް ކަންތައްތައް. މި ކަންތައްތައް ދެން ނުކުރިޔަސް އެންމެ ރަނގަޅުވާނެ. ތިމަންނަ އަނބިދަރީންނަށް ޚަރަދު ކުރަން ޖެހޭ، ތިމަންނަ މާލޭގަ ދިރިއުޅެން ޖެހޭ، އެންމެ ރުފިޔާ ހޯދަން ޖެހޭ. ތެދެއްމެ ކަންކަން ކުރަން ޖެހޭ. އެހެންނަމަވެސް ފުރަތަމަ ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް ދޫކޮށްލަމުން ގޮސް ދީނުގެ ކަންތައްތައް ދޫކޮށްލާ މީހެއް ގޮތުގަ ފަހުން އެއްކޮށް އޭނަ ވެގެންދަނީ އޭނަގެ ވިޔަފާރީގެ ތެރޭގަ، އޭނަ ދުނިޔެ ހޯދުމުގެ ކުރާ މަސައްކަތުގެ ތެރޭގަ އުޅޭ މީހެއް ގޮތުގަ އޭނަ ވެގެން މިދަނީ. އެހެން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ވިސްނަންވީ މިކަންތައް. ދެވަނަ ކަމަކަށް ލޮބުވެތި އަޚުން، މީ ފަހަރުގަ، މީ އެންމެ މުހިއްމުކޮށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެން ދުޢާ ކުރުން. ދީނީ ވާޖިބުތަކަށް ޙުރުމަތްތެރިވާ، ދީނުގެ ސާބިތުވާ މީހެއް ގޮތުގަ ވުމަށް އެދި އަޅުގަނޑުމެން ދުޢާ ކުރުން. ބައްލަވާ ލޮބުވެތި އަޚުން، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ދުޢާ ކުރައްވާ މިވަނީ، އެކަލޭގެފާނުގެ ދަރިންނަކީ، އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅަކީ، އަދި ޚުދު އެކަލޭގެފާނަކީ ދީނީ ވާޖިބުތަކަށް، ޚާއްޞަކޮށް ނަމާދަށް ފަރުވާތެރިވާ، އަދި ބުދުތަކަށް އަޅުކަން ކުރުމުން ޢަޤީދާ ރައްކާތެރިވެފާ ބައެއް ގޮތުގަ ވުމަށް އެދި އެކަލޭގެފާނު ވަނީ ދުޢާ ކުރައްވާފަ. އެކަލޭގެފާނު ކުރައްވާފަ ދުޢާ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. وَاجْنُبْنِي وَبَنِيَّ أَنْ نَعْبُدَ الْأَصْنَامَ. އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ދަރިން ނަމާދު ނުކުރާ ވާހަކަ، ދީނީ ވާޖިބުތަކަށް ޙުރުމަތްތެރިކޮށް ނުހިތާ ވާހަކަ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މިސާލު އަޅުގަނޑުމެން ނަންގަވާ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ބުދުތައް ތަޅާލެއްވި މަތިވެރި ސާހިބާ، އެކަލޭގެފާނު ޚުދު މި ދުޢާ ކުރައްވަނީ، وَاجْنُبْنِي وَبَنِيَّ أَنْ نَعْبُدَ الْأَصْنَامَ. وَاجْنُبْنِي وَبَنِيَّ أَنْ نَعْبُدَ الْأَصْنَامَ. މިއަޅާޔާ މިއަޅާގެ ދަރިން ބުދަށް އަޅުކަން ކުރުމުން ދުރު ކުރައްވާނދޭ، އެއްކިބާ ކުރައްވާނދޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މިއަދުގެ މި ޖީލުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ދުޢާއެއް. މިއަޅާ މިއަޅާގެ ދަރިފަސްކޮޅު ﷲ އަށް ޝިރުކު ކުރުމުން ދުރު ކުރައްވާނދޭ. ދީން މަތީގަ، ﷲ ގެ ދީން މަތީގަ ސާބިތު ކުރައްވާނދޭ. ސަބަބަކީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ އިންސާނުންގެ ހިތްތައް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. ހިތްތައް އެނބުރޭ ވަހުތާނެކޭ މި ބުނެވެނީ. އެހާވެސް އަވަސް ބަދަލުވެގެންދާ ގޮތް. ދީން މަތީގަ މިއަދު ސާބިތުވެފަ ހުންނަ މީހާ މާދަމާއިން ފެންނަނީ ދީނަށް ހަޖޫ ޖަހާ، ދީނަށް މަލާމާތް ކުރާ މީހުންގެ ތެރޭގަ. އެފަދަ ކަންތައްތައް ދުނިޔެމަތިން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މިއަދު ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް ކުރެވުނީމަ، އަޅުގަނޑުމެން އެކަމާ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ފަޚުރުވެރި ވުމުގެ ނުވަތަ ފަޚުރުވެރި ވެވޭނެ ޖާގައެއް ނެތް. އަޅުގަނޑުމެންނަށް އޮތީ އެކަން ކުރުމުގަ ދެމިތިބެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. އެންމެ ފަހު ވަގުތާ ހަމަޔަށްވެސް އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރައްވާފަވާ ދުޢާއެއް ގޮތަށް. ހަމައެފަދައިން އަޅުގަނޑުމެންނަށް އިބްރާހީމް ޢަލައިހިއްސަލާމް ކުރައްވާފަވާ އަނެއް ދުޢާ، رَبِّ اجْعَلْنِي مُقِيمَ الصَّلَاةِ وَمِنْ ذُرِّيَّتِي. އިބްރާހީމް ޢަލައިހިއްސަލާމް ތައުޙީދު ބިންމަތީގަ ގާއިމް ކުރައްވާ، ބުދުތައް ތަޅާލެއްވި މަތިވެރި ސާހިބާ މި ދުޢާ ކުރައްވަނީ، ތިމަންކަލޭގެފާނާ، ތިމަންކަލޭގެފާނުގެ ދަރިފަސްކޮޅަކީ ނަމާދު ކުރާ، ނަމާދު ގާއިމް ކުރާ ދަރިފަސްކޮޅެއް ކަމުގަ ލައްވާނދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކަންބޮޑުވަނީ އަޅުގަނޑުމެންގެ ދަރިން ނަމާދު ނުކުރާތީ. އެކަމަކު އަޅުގަނޑުމެންނަށް ކިތައް ނަމާދުގެ ސަޖިދާގަ އޮވެގެންތޯ ދުޢާ ކުރެވެނީ؟ އޭ ހައްދަވާ ބޮޑު ކުރެއްވި އަޅުގަނޑުމެންގެ ވެރި ރައްބޭ، رَبِّ اجْعَلْنِي مُقِيمَ الصَّلَاةِ وَمِنْ ذُرِّيَّتِي. މިގޮތަށް ކިތައް ނަމާދުގަ އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވެނީ؟ ކިތައް ރޭ ދަންވަރު ހޭލާތޯ އަޅުގަނޑުމެންނަށް ދުޢާ ކުރެވެނީ؟ ދަރިފުޅު މިވެނި ކަމަކުން ދުރު ކުރައްވަން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ކުރަން ޖެހޭ ދުޢާތައް ވަރަށް ވެސް ގިނަ ލޮބުވެތި އަޚުން. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށާ އަޅުގަނޑުމެންގެ ދަރިން ހެޔޮ ގޮތުގަ ދީން މަތީގަ ސާބިތުކޮށްދެއްވާތޯ. ދީނީ ވާޖިބުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބައެއް ގޮތުގަ ލައްވާތޯ. މިފަދަ ކަންތައްތައް ކޮށްގެން މެނުވީ އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެންގެ ދަރިފަސްކޮޅަކީ، އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ޖީލުތަކަކީ، އަޅުގަނޑުމެންގެ ދީން މަތީގަ މި ސާފު ސީދާ ދީން މަތީގަ ސާބިތުވެ ބައެއް ގޮތުގަ ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ލޮބުވެތި އަޚުން، މިދެންނެވުނު ކަންތައްތަކާ އަދި މީގެ އިތުރަށްވެސް އަޅުގަނޑުމެންނަށް ދީން މަތީގަ ސާބިތުވުމަށް އެހީތެރިވެދޭނެ އެންމެހާ ކަންތައްތައް، އެ ޙައްޤު މަގު ހޯދާ އެ ކަންތައްތައް ދެނެގަނެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ އިސްލާމް ދީން މަތީގަ ސާބިތުވުމަށް. މިފަދަ ކަންތައްތައް ކޮށްގެން، އަދި އަޅުގަނޑުމެންގެ އަނބިދަރީން ދީން މަތީގަ ސާބިތުކޮށް، ދީނުގެ ވާޖިބުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބައެއް ގޮތުގަ އެބައިމީހުން ލެއްވޭތޯ މަސައްކަތް ކުރަން އަޅުގަނޑުމެން ވީ. އޭރުން އަޅުގަނޑުމެންނަކީ ދެ ދުނިޔޭގެ ބާއްޖަވެރިން ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ. هذا سبحانك اللهم وبحمدك نشهد أن لا إله إلا أنت نستغفرك ونتوب إليك وصلى الله وسلم على سيدنا محمد وعلى آله.